హలో అండి, వెల్కమ్ టు ప్రాపర్టీ బజార్ తిరుపతి. సో 22కి 36 22 అంకనాస్ ప్లాట్ అయితే సేల్ ఉందండి. సో విత్ 30 ఫీట్ రోడ్తో అయితే ఉంది. లొకేషన్ ఒకసారి చూసుకుంటే మంగళం అండి, మంగళం విలేజ్. సో మంగళం కరకంబాడి మెయిన్ రోడ్ నుంచి వే ఉంటుంది. మళ్ళీ కాటన్ మిల్ మిట్టగాంధీపురం ఆర్టీఓ ఆఫీస్ మంగళం రోడ్లో నుంచి కానీ వే ఉందండి. సో విలేజ్లో అయితే 22 అంకనాస్ ప్లాట్ అనేది సేల్ ఉందండి. సో రెడీగా హౌస్ అనేది కన్స్ట్రక్షన్ చేసుకోవచ్చు మీరు. సరౌండింగ్స్ ఒకసారి చూసుకుంటే హౌసెస్ ఆల్రెడీ ఉన్నాయండి. సో చిన్న ప్లాటు చిన్న బడ్జెట్లో అయితే మంచి హౌస్ అనేది అందుబాటులో ఉంటుంది. సో మంగళం విలేజ్లో అయితే ఈ ప్లాట్ అందుబాటులో ఉంది. ఫేసింగ్ ఒకసారి చూసుకుంటే వెస్ట్ ఫేసింగ్ ప్లాట్ 22 అంకనాస్, మెజర్మెంట్స్ 22-36 అండి. ప్రైస్ విషయాన్ని చూసుకుంటే 1,22,000 చెప్తున్నారు. పర్ అంకనం నెగోషియేషన్ ఉంటుంది. సో మీరు ప్రాపర్టీని కొనాలనుకుంటే ప్రాపర్టీ బజార్ తిరుపతిని కాంటాక్ట్ అవ్వండి. వాట్సాప్ ఛానల్ లింక్ అనేది డిస్క్రిప్షన్లో ఉంటుందండి. సో మీరు వాట్సాప్ ఛానల్లో అయితే జాయిన్ అవ్వచ్చు. మరిన్ని